తెలుగు రాష్ట్రాలకు భారత వాతావరణ శాఖ అలర్ట్ జారీ చేసింది. రానున్న 24 గంటల్లో బంగాళాఖాతంలో అల్పపీడనం ఏర్పడే అవకాశం ఉందని వాతావరణ శాఖ వెల్లడించింది. దాని ప్రభావంతో ఏపీ, తెలంగాణలోని పలు రాష్ట్రాల్లో మోస్తరు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని తెలిపింది. మంగళ, బుధవారాల్లో తెలంగాణలోని పలు జిల్లాల్లో మోస్తరు వర్షాలు, కొన్ని జిల్లాల్లో మోస్తరు నుంచి భారీ వర్షాలు పడే అవకాశం ఉందని వెల్లడించింది. తెలంగాణలోని 15 జిల్లాలకు ఎల్లో అలర్ట్ ప్రకటించిన వాతావరణ శాఖ గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో ఈదురుగాలులు వీస్తాయని, ఉరుములు, మెరుపులతో కూడిన జల్లులతో పాటు కొన్ని చోట్ల పిడుగులు పడే అవకాశం ఉన్నందున ప్రజలు అప్రమత్తంగా ఉండాలని సూచించింది. అలాగే ఏపీలోని పలు ప్రాంతాల్లో తేలికపాటు నుంచి మోస్తరి వానలు పడతాయని వెల్లడించింది వాతావరణ శాఖ. ప్రధానంగా ఉత్తర, దక్షిణ కోస్తా జిల్లాల్లో పలుచోట్ల భారీ వర్షాలు కురిసే అవకాశం ఉందని తెలిపింది. ఇటు తమిళనాడులోనూ భారీ వర్షాలు కురుస్తున్నాయి. చెన్నైలో అర్ధరాత్రి కుండపోత వర్షం పట్టడంతో పలు ప్రాంతాలు నీట మునిగాయి. ఇప్పటికే తిరువణామలై, విల్లుపురానికి రెడ్ అలర్ట్ జారీ చేసింది వాతావరణ శాఖ. చెన్నై సహా 6 జిల్లాలకు ఆరెంజ్ అలర్ట్ జారీ చేసింది.